스트레스를 받지 않고 코골이를 줄일 수 있는 몇 가지 방법을 알려드리겠습니다. 안녕하세요, 바르미 여러분들. 얼핏닥터 신정민 원장입니다. 피곤할 때 잠시 나타났다 사라지는 코골이나 깊은 잠에 빠지기 전 잠시 나타나는 코골이는 건강에 크게 문제가 되지 않습니다. 그러나 코골이가 심해지면 수면장애 범주에 속하는 질환이 됩니다. 이러한 코골이는 구조적인 문제와 밀접한 연관성이 있으며 얼굴 교정을 통해 근본적으로 접근할 수 있는 문제입니다. 그러면 어떤 코골이의 경우 꼭 치료를 해줘야 되는 걸까요? 첫 번째, 수면 무호흡증을 동반한 코골이. 상기도가 점점 좁아져서 기도가 심하게 폐색된 경우에는 수면 중 호흡이 잠시 멈추는 수면 무호흡증으로 진행됩니다. 수면 무호흡증은 10초 이상 지속되는 일시적 호흡정지 상태를 의미하는데, 이 그림처럼 아래턱이 뒤로 밀리면서 기도가 협착되면 나타납니다. 수면 무호흡증은 수면 중 숨을 깊이 들이쉬지 못해 산소 공급량이 부족해지고 결국 다양한 전신적인 건강 문제의 원인이 될 수 있습니다. 심혈관계의 부담을 증가시켜서 고혈압을 유발하며 심장병, 뇌졸중과 같은 만성질환의 위험성을 높일 수 있습니다. 또한 수면무호흡증은 인슐린 저항성을 증진시켜서 당뇨병에 걸릴 위험을 높이고 비만을 만들 수 있습니다. 면역체계의 감인 반응으로 인해 염증이 지속적으로 발생할 수 있습니다. 만성염증은 몸 전체에 영향을 미쳐서 피로감, 집중력 저하, 그리고 스트레스 호르몬 분비 증가 등과 같은 전신적인 문제를 일으킬 수 있고요. 두 번째, 어린이 코골이. 성장기에 지속되는 코골이는 그 자체로 성장에 문제가 있음을 알려주는 신호일 수 있습니다. 특히 수면 무호흡 증상까지 관찰된다면 치료가 꼭 필요합니다. 성장 호르몬은 어린이의 키 성장과 전반적인 신체 발달에 중요한 역할을 합니다. 특히 이 호르몬은 깊은 수면 단계인 NREM 수면 단계에서 집중적으로 분비됩니다. 그러나 코골이와 수면 무호흡증이 있는 아이는 이 단계에 도달하거나 이를 유지하기가 어려워집니다. 이는 산소 부족과 수면 중 잦은 각성으로 인해 뇌가 경계 상태를 유지하기 때문입니다. 결국 성장 호르몬 분비가 억제되면서 성장 지연이나 외소증과 같은 문제가 나타날 수 있습니다. 연구에 따르면 수면 중 산소 포화도가 떨어질 경우 뇌하 수체의 성장 호르몬 분비가 최대 50%까지 감소할 수 있다고 했습니다. 코골이로 인해 밤새 제대로 쉬지 못하면 아이의 뇌는 산소와 에너지가 부족한 상태로 하루를 시작합니다. 이는 집중력 저하와 기억력 감퇴로 이어지며 학습 능력에 직접적인 영향을 미칠 수 있습니다. 특히 수면 중 발생하는 저산소증은 뇌 전두엽 기능을 약화시키는데, 이는 계획 능력, 문제 해결 능력, 그리고 감정 조절에 관여하는 중요한 영역입니다. 뿐만 아니라 ADHD와 유사한 가임 행동 및 주의력 결핍 증상을 유발할 수 있습니다. 코골이는 어린이의 얼굴 성장에도 큰 영향을 미칩니다. 코골이와 함께 입으로 숨을 쉬는 습관이 형성되면 턱관절과 안면골의 발달이 비정상적으로 진행될 수 있습니다. 이는 아래턱이 후퇴하고 상악이 좁아지며 얼굴이 길어지는 빈얼굴 증후군을 초래합니다. 또한 이러한 상태는 부정교합, 턱관절 문제로 나아가 얼굴 비대칭으로 이어질 가능성이 높습니다. 수면 부족은 세로토닌과 같은 긍정적인 감정 신경 전달 물질의 분비를 감소시키고 대신 스트레스 호르몬인 코티졸의 수치를 높입니다. 이는 짜증과 예민함, 감정 기복을 초래하며 또래 관계와 가족 간의 상호작용에도 부정적인 영향을 미칠 수 있습니다. 세 번째, 비염으로 인한 코골이. 비염은 비강점막의 염증으로 인해 코막힘을 유발합니다. 이로 인해 공기가 비강을 통해 원활히 이동되지 못하면 자연스럽게 입으로 숨을 쉬게 되는데, 만성적인 코막힘은 입으로 숨을 쉬는 습관을 만들고 혀가 아래로 처지고 설골이 위치가 변하고 아래턱이 뒤로 밀리게 만들어 기도가 좁아지는 악순환을 초래합니다. 호흡 시 기도에서 큰 저항이 발생해 코골이의 원인이 되는 진동음이 나타나게 됩니다.
특히 만성비염은 코골이를 반복적으로 유발하고 이는 수면 중 산소 공급의 저하로 이어질 수 있습니다. 얼피타니온의 턱관절 교정 치료는 틀어진 턱의 상하, 좌우, 전후, 중심축을 정렬해 턱관절의 프리웨이 스페이스를 확보하고 뒤로 밀린 아래턱을 앞으로 이동시키고 경추 정렬을 개선해 에어웨이를 만드는 것을 목표로 합니다. 구조가 정렬되면 코골이나 수면무호흡증은 자연적으로 해결이 됩니다. 그러면 치료를 받지 않고 코골이를 줄일 수 있는 몇 가지 방법을 알려드리겠습니다. 첫 번째, 혀 운동. 혀 근력을 강화하는 구강근기능 운동을 통해 혀의 위치를 개선하고 혀 근육을 강화해서 수면 중 혀가 아래로 처지는 것을 방지하면 코골이를 줄이는 데 도움이 됩니다. 특히 혀를 입천장 앞쪽에서 뒤로 밀거나 혀 전체로 입천장을 누르는 동작은 상기도의 구조적 안정성을 높이는 데 효과적입니다. 두 번째, 체중 조절. 코골이는 상기도의 공간이 좁아지면서 발생하는데 체중이 증가하면 목과 턱 주변에 지방이 축적되고 이로 인해 기도 압박이 심해지고 이는 수면 중 공기 흐름을 방해해 코골이를 유발합니다. 목 주변의 지방을 줄이면 기도의 공간이 넓어지고 공기 흐름이 원활해져서 코골이가 완화됩니다. 세 번째, 코골이 테이프. 증상이 경미한 경우에는 코골이용 구강 테이프를 활용하는 것도 나쁘지 않습니다. 구강으로 들어오는 공기를 억제해 코로만 호흡하도록 유도할 수 있기 때문입니다. 그러나 심한 코골이의 경우 입을 강제로 닫으면 비강을 통해 충분한 공기가 유입되지 못하고 결국 목코골이로 진행될 위험이 있습니다. 목코골이는 기도 근육이 이완되고 산소 유입이 제한되면서 더 큰 진동과 폐쇄가 발생하는 증상입니다. 이는 결국 산소 포화도가 낮아지고 심박수가 증가하는 등 전신적인 스트레스를 유발할 수 있습니다. 이런 경우 구륜근 주변에 뺑 둘러서 테이프를 붙이는 방법을 권해드립니다. 코골이는 단순한 잠버릇이 아니라 건강에 심각한 영향을 미칠 수 있는 신호일 수 있습니다. 건강하고 편안한 수면을 되찾기 위한 여정을 함께하는 얼핏닥터였습니다.